ఈరోజు అమలిక ఏకాదశి. కొన్ని ప్రాంతాలలో జీవవర ఏకాదశి కూడా పిలుస్తారు. బ్రహ్మాండ పురాణం ప్రకారం ఫాల్గుణ మాస శుక్లపక్ష ఏకాదశి రోజున అమలిక ఏకాదశి వ్రతం జరుపుకోవటానికి ప్రశస్తమైనదని కథనం. విష్ణుమూర్తి, లక్ష్మీదేవి ఉసిరిక చెట్టు దగ్గర నివాసం ఉంటారని భక్తుల విశ్వాసం. కాబట్టి ఈరోజు భక్తులు ఉపవాసం ఉండి ఉసిరిక చెట్టును, లక్ష్మీనారాయణులను పూజిస్తారు. ఈ వ్రతం ఆచరించటం వలన సకల శుభాలు, సంపదలు కలుగుతాయని నమ్మకం. ఒడిశా రాష్ట్రంలో అన్ని వైష్ణవ దేవాలయాల్లో సర్వసమ్మత ఏకాదశి పేరుతో ఈరోజు ప్రత్యేక కార్యక్రమాలు జరుగుతాయి. హోలీ పండుగ ఉత్సవాలు ఈ రోజు నుండి ప్రారంభం అవుతాయి. భాగవత పురాణం ప్రకారం రాధాకృష్ణులు ఉసిరిక చెట్టు దగ్గర ఉంటారని భక్తుల నమ్మకం. ఈరోజు విష్ణుమూర్తి ఆరాధనతో పాటు శ్రీ విష్ణు సహస్రనామ స్తోత్రం పారాయణం చేయటం వలన శుభాలు కలుగుతాయని భక్తుల నమ్మకం.